వాషింగ్ మిషన్ ఉన్న వాళ్ళంతా కూడా ఇలాంటి లిక్విడ్ అయితే ఖచ్చితంగా ఉపయోగిస్తుంటారు. టాప్ లోడ్ అయితే టాప్ లోడ్, ఫ్రంట్ లోడ్ అయితే ఫ్రంట్ లోడ్, సెమీ ఆటోమేటిక్ వాషింగ్ మిషన్కి అయితే దానికైతే అలాగైతే ఇలాంటి లిక్విడ్స్ అయితే ఉంటాయి. మీరు ఇక్కడ వీడియోలో అయితే చూడొచ్చు. ఇది టాప్ లోడ్కి సంబంధించి లిక్విడ్ అనమాట. ఈ లిక్విడ్కి సంబంధించి మీరు ఇక్కడ చూసినట్లయితే దీని మీద ఈ బాటిల్ పైన దీన్ని ఏ విధంగా వాడాలి, అసలు ఏ విధంగా యూజ్ చేయాలో దీని మీద ఈ బాటిల్ పైన మెన్షన్ అయితే చేస్తాడు. మీరు ఇక్కడైతే చూడొచ్చు. మనం మామూలుగా ఒక కప్ అయితే వాడాలన్నమాట. ఇక్కడ చూడొచ్చు మీరు, ఒక కప్పు. ఫస్ట్ దాంట్లో ఏమి ఇచ్చారంటే ఒక కప్ అయితే వాడాలి. అదేవిధంగా సెకండ్ ఏం చేయాలంటే మళ్ళీ ఆ కప్పుతోటే మళ్ళీ రబ్ చేయొచ్చు అంట. అంటే ఏమంటున్నారంటే బట్టల పైన ఒకవేళ మురికిపోకపోతే దాంతో రుద్దొచ్చు అంటుండే. మీరు ఇక్కడ చూడొచ్చు. ఈ క్యాప్ కూడా కొద్దిగా రఫ్గా ఉంది. ఇక్కడ చిన్న ఇట్లా రఫ్గా ఇవ్వడం అయితే జరిగింది. మీరు ఇక్కడ చూడొచ్చు. డాట్స్ అయితే ఇవ్వడం అయితే జరిగింది. ఈ విధంగా అయితే ఉంటారన్నమాట. మీరు బాటిల్ పైన మీరు ఒకసారి అయితే చూసుకోండి ఏ విధంగా అయితే ఉందో. ఈ విధంగా 1 కప్ అయితే వాడాలి మామూలుగా. రెగ్యులర్ లోడ్ అయితే, హెవీ లోడ్ అయితే 1.5 కప్స్ అయితే, అంటే 1.5 కప్పు వాడాలన్నమాట. దానికి సంబంధించి ఇన్స్ట్రక్షన్స్ అయితే ఇవ్వడం అయితే జరిగింది. మీరు ఇక్కడైతే చూడొచ్చు. ఈ వీడియో అయితే చూడొచ్చు. దానికి సంబంధించి ఇన్స్ట్రక్షన్స్ అయితే ఇచ్చాడు. మామూలుగా ఏంటంటే ఇవి టాప్ లోడ్ వాషింగ్ మిషన్ కానీ, ఫ్రంట్ లోడ్ కానీ ఇలాంటి డిఫరెంట్ లిక్విడ్స్ అయితే ఉంటాయి. సేమ్ ఒకటే కంపెనీ కానీ లిక్విడ్స్ అయితే వేరే అయితే ఉంటాయి. ఈ విధంగా దానికి సంబంధించి అయితే మెన్షన్ అయితే చేయడం అయితే జరిగింది బాటిల్ పైన. మీరు ఒకసారి అయితే చూడొచ్చు. ఇక్కడ ఇది 112 రూపాయలు అన్నమాట. ఇది ½ లీటర్. ఇది అంటే 500 గ్రామ్స్. కానీ లిక్విడ్ అయితే రేట్ అయితే ఎక్కువ ఉంటుంది. మామూలు డిటర్జెంట్ ప్యాకెట్ల కన్నా కూడా ఈ లిక్విడ్ అయితే కొద్దిగా రేట్ అయితే ఎక్కువగా ఉంటుంది. మీరు లిక్విడ్ ఎట్లా ఉందో చూసినట్లయితే ఇక్కడ చూడొచ్చు. మీరు బాటిల్ మీకు సరిగా కనిపిస్తలేదు అనుకుంటా నేను. లిక్విడ్ అయితే మామూలుగా బ్లూ కలర్లో అయితే ఉంటుంది. అదేవిధంగా క్యాప్ అయితే పెడుతున్నా. ఇప్పుడు నాకు సెలెక్ట్ చేయండి. థ్యాంక్ యూ.